সাহেব আম্বেদকরকে নিয়ে কেন্দ্রীয় স্বরাষ্ট্রমন্ত্রী অমিত শাহর মন্তব্যের বিরোধিতা করে সরব কংগ্রেস। বুধবার সংসদের দুই কক্ষেই হট্টগোল শুরু করেন কংগ্রেস সাংসদরা। এবার এই নিয়ে কংগ্রেসকে পাল্টা নিশানা করলেন প্রধানমন্ত্রী নরেন্দ্র মোদী। अमित शाह माफी मांगो, अम्बेडकर का अपमान नहीं सहेंगे, नहीं सहेंगे, नहीं सहेंगे। আম্বেদকর ইস্যুতে স্বরাষ্ট্রমন্ত্রী অমিত শাহের হয়ে ব্যাট ধরলেন প্রধানমন্ত্রী নরেন্দ্র মোদী। এক্স হ্যান্ডেলে তিনি লেখেন, দেশবাসী বারবার দেখেছে কংগ্রেস কিভাবে বাবা সাহেব আম্বেদকরের পরম্পরাকে নিশ্চিহ্ন করার চেষ্টা করেছে। বুধবার এক্স হ্যান্ডেলে প্রধানমন্ত্রী লেখেন, কংগ্রেস এবং তার পচা বাস্তুতন্ত্র যদি মনে করে যে তাদের দূষিত মিথ্যে এত বছরের অপকর্মকে লুকিয়ে রাখতে পারবে, বিশেষ করে বাবা সাহেব আম্বেদকরকে অমর্যাদা করার ক্ষেত্রে, তাহলে তারা বড় ভুল করছে। কংগ্রেসকে আক্রমণ করে তিনি আরও লেখেন, দেশবাসী বারবার দেখেছে কিভাবে একটি পরিবারের নিয়ন্ত্রিত একটা দল বাবা সাহেব আম্বেদকরের পরম্পরাকে নিশ্চিহ্ন করার নোংরা কৌশলকে উৎসাহিত করেছে, তপশিলি জাতি ও উপজাতি সম্প্রদায়ের মানুষকে অপমান করে। মঙ্গলবার রাজ্যসভায় সংবিধান বিতর্কে কংগ্রেসকে আক্রমণ করে অমিত শাহ বলেন, এখন এক ফ্যাশন হয়ে দাঁড়িয়েছে আম্বেদকর আম্বেদকর আম্বেদকর। এতবার যদি ভগবানের নাম নিত তাহলে স্বর্গে জায়গা পেত। मान्यवर अभी एक फैशन होगा है, अभी एक फैशन होगा है आम्बेडकर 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 आम्बेडकर। इतना नाम अगर भगवान का लेते तो 7 जन्मों तक स्वर्ग मिल जाता। उनकी बनाई हुई संविधान को विरोध करना उनकी मंशा थी। जो बाबा साहब का अपमान शाह ने किया है वो गलत है, इसीलिए वो आई डिमांड हिज रेसिग्नेशन। और वो मंशा जो उनके दिमाग में है कि उनकी जो मनुस्मृति की आइडियोलॉजी है वो और आरएसएस की आइडियोलॉजी जो है वो दर्शाता है कि वो खुद वो बाबा साहब अम्बेडकर के संविधान को रेस्पेक्ट नहीं देना चाहते। ऑल द पार्टीज डिमांड हिज रेसिग्नेशन एंड ही शुड अपोलोजाइज टू द कंट्री। कॉन्स्टिट्यूशन के खिलाफ है। इन्होंने कहा, ये पहले ही कह रहे थे कि कॉन्स्टिट्यूशन को हम चेंज करेंगे, ये इसके खिलाफ है, अंबेडकर जी के खिलाफ है, उनकी विचारधारा के खिलाफ है। इनका पूरा का पूरा काम अंबेडकर जी ने जो किया और जो कॉन्स्टिट्यूशन है उसको खत्म करने का है। অমিত শাহর এই মন্তব্য নিয়ে কংগ্রেস সরব হতেই পাল্টা আক্রমণ করলেন প্রধানমন্ত্রী মোদী। বাবা সাহেব আম্বেদকরের পরম্পরা ধরে রাখতে এনডিএ সরকার কী পদক্ষেপ করেছে তাও তুলে ধরে আরও দুটি টুইট করেন প্রধানমন্ত্রী। সেখানে তিনি লেখেন, বাবা সাহেব আম্বেদকরের লক্ষ্য পূরণে গত 1 দশক ধরে কেন্দ্রীয় সরকার অক্লান্ত পরিশ্রম করছে। আরেকটি টুইটে মোদী লেখেন, 5 তীর্থের উন্নয়নে কাজ করছে সরকার। বাবা সাহেব আম্বেদকরের সঙ্গে সম্পর্কিত এই 5টি স্থান। চৈত্যভূমির জমি নিয়েও দীর্ঘদিন সমস্যা ছিল, তার সমাধান করা হয়েছে। দিল্লির 26 আলিপুর রোডে যেখানে তিনি শেষ জীবন কাটিয়েছিলেন সেই বাড়িটি সংস্কার করা হচ্ছে। লন্ডনে যে বাড়িতে থাকতেন তাও কেন্দ্রীয় সরকার নিজেদের দখলে নিয়েছে। সংসদের সংবিধান বিতর্কেও এর আগে গান্ধী পরিবারকে তীব্র আক্রমণ করেছিলেন প্রধানমন্ত্রী। संविधान के आज 75 वर्ष हो रहे हैं, लेकिन हमारे यहाँ तो 25 वर्ष का भी महत्व होता है, 50 वर्ष का भी महत्व होता है, 60 साल का भी महत्व होता है। जरा हम इतिहास की तरफ नजर करें कि संविधान यात्रा के इन महत्वपूर्ण पड़ाव का क्या हुआ था। जब देश संविधान के 25 वर्ष पूरे कर रहा था, उसी समय हमारे देश में संविधान को नोच लिया गया, इमरजेंसी आपातकाल लाया गया, संवैधानिक व्यवस्थाओं को समाप्त कर दिया गया, देश को जेल खाना बना दिया गया, नागरिकों के अधिकारों को लूट लिया गया, प्रेस की स्वतंत्रता को ताले लगा दिए गए। और कांग्रेस के माथे पर ये जो पाप है ना, वो कभी भी धुलने वाला नहीं है। दुनिया में जब जब लोकतंत्र की चर्चा होगी, कांग्रेस के माथे का ये पाप कभी धुलने वाला नहीं है। कांग्रेस के एक परिवार ने संविधान को चोट पहुंचाने में कोई कोर कसर नहीं छोड़ी है। और मैं इसलिए एक परिवार का उल्लेख करता हूं कि 75 साल की हमारी यात्रा में 55 साल
एक ही परिवार ने राज किया है। इसलिए देश को क्या क्या हुआ है ये जानने का अधिकार है। और इस परिवार के कुविचार, कुरीति, कुनीति, इसकी परंपरा निरंतर चल रही है। हर स्तर पर इस परिवार ने संविधान को चुनौती दी है। এবার আম্বেদকর ইস্যুতে স্বরাষ্ট্রমন্ত্রী অমিত শাহের হয়ে ব্যাট ধরলেন প্রধানমন্ত্রী নরেন্দ্র মোদী। রাজনৈতিক মহল মনে করছে দলিত ওবিসি ভোটের অঙ্ক মাথায় রেখে প্রধানমন্ত্রী শাহের পক্ষ নিয়ে বিরোধীদের পাল্টা নিশানা করার কৌশল নিয়েছেন। বিরোধীরা যাতে আম্বেদকর ইস্যুকে হাতিয়ার করে দলিত প্রশ্নে বিজেপিকে কোণঠাসা করতে না পারে সেই কারণেই পাল্টা মুখ খুলেছেন তিনি। প্রধানমন্ত্রী এই ইস্যুতেও কংগ্রেসকে পরিবারতন্ত্র নিয়ে বিঁধেছেন। ব্যুরো রিপোর্ট, সময়, কলকাতা।